สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเทะเลแชนแนล ยังอยู่เมืองเฟือง ยังอยู่เมืองเฟืองพุ้นนะ ภูเขาพุ้นนะ โอ้ย งามเก่ง งามเก่งพี่น้อง โอ้ย อ่อนซอนดินดอนตอนหญ้า อ่อนซอนภู อ่อนซอนผา อ่อนซอนนา อ่อนซอนไฮ่ พี่น้องเอ๋ย งามไฮ่ งามไฮ่ สิออกเดินทางเด้อ โบกมือลาเมืองเฟืองบ๊ายบายก่อน สิไปวังเวียงต่อพี่น้องนี่นะ เดินทางจากเมืองเฟืองไปวังเวียง ถนนหนทางสะดวกสบายดีเก่งเด้อพี่น้อง เป็นการท่องเที่ยวจากลาวเลยเนาะ เลยลาว ลาวเลย จากเมืองเลย ผู้ใดมาเที่ยวเมืองเลยเนาะ ก็มาภูเหลือ มาเชียงคาน มาสกายวอล์ก มาอะไรทำไม มาปากสม อยู่ในเขตจังหวัดเลยนะ หลังจากเที่ยวจังหวัดเลยแล้วก็ข้ามไปเมืองทาง สปป ลาว หม่องด่านโคกไผ่ ด่านโคกไผ่ปากสม เนอะ บัดนี้นี่ข้ามมาทางฝั่งลาวก็เป็นด่านบ้านวัง จากบ้านวังก็ไปเมืองเฟืองนั้น 80 กิโลพี่น้องนี่นะ บัดนี้เฮาเที่ยวเมืองเฟือง นอนเมืองเฟืองคืนหนึ่งละเด้ นอนแพริมน้ำนะ งามเก่งพี่น้อง บัดนี้สิไปวังเวียงต่อ บ่ไกลก็ยังว่าวังเวียงก็ได้ เดี๋ยวนี้นั้นถนนหนทางสะดวกสบายดีเก่ง ปูยางเรียบร้อยนี่นะ โอ้ย พุ้นนะ พุ้นนะ ดีเก่ง โอ้ย เฮ็ดแมงแล พี่น้อง เพิ่นเฮ็ดแมงแลเนี่ย แมงแล ริมถนนตอนนี้นะพี่น้อง เนี่ย ถนนอันนี้เป็นทางธรรมดาก่อนพี่น้อง ตามทางธรรมดานี้ไปประมาณ 20 กว่ากิโล หลังจากนั้นเราก็จะไปขึ้นทางด่วน จากทางด่วนไปถึงวังเวียงก็ 30 กว่ากิโล รวมเป็นก็ 60 แนวน้อยเนาะ โอ้ย แป๊บเดียวก็ฮอดพี่น้อง ชั่วโมงกว่าๆ นี่บ่ เออ ยังแบบเสียงเนาะ อีกไกลบ่เนี่ย อีก 18 โลนี่แหละ 8 โล 18 18 โลของทางด่วน แม่น จากทางด่วนไปวังเวียงจักโลวะเนี่ย 32 สาม โอ้ บ่ไกลบ่เนาะ บ่ไกล แน่ บ่ไกล ทางก็สะดวกสบายดีเก่ง ตั้งแต่กี้นะ โอ้ยเนาะ กว่าสิจากวังเวียงมาฮอดเมืองเฟืองนี่ ทุกข์ยากปากหมองพี่น้องเอ๋ย ทางธรรมดาเนาะ เออ มาลกปกเป๊ก บัดนี้มีทางด่วน โอ้ บ้านคนก็มี ก็นี่นะ บ้านคน พี่น้อง บ้านคน บ้านคนและบ้านคน เออ มีบ้านคนนำก่อนี่นะ เออ เห็นบ่เนี่ย เห็นบ่เนี่ย ว้าย งัว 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 งัวฝูงบักใหญ่ ป๊าด เศรษฐีทางใดมาเลี้ยงงัวอยู่ริมทางพี่น้อง โอ้ย ไปไอ้ข้าวนี่บังค่อยให้ เออ ก็ได้ทางนี้นำไอ้ข้าวเนี่ย เราก็ไปเป็นขบวนกันพี่น้องเอ๋ยนี่นะ ถึงไหนแล้วเนี่ย โอ้ น้ำยังซอย น้ำ ฝากริมทางก็นี่นะ น้ำลีก แม่น้ำลีก อันนี้น้ำลีกอยู่ ใกล้น้ำลีกนะ น้ำเมืองเฟืองนะ ก็น้ำลีกนะ ของฝากพี่น้อง ของฝากของตอนนี้นะ สักครู่เราก็จะขึ้นทางด่วนแล้วนะ นี่นะ ใกล้ถึงทางด่วนแล้วไง นี่นะ ของฝากก่อนถึงทางด่วนไง พี่น้องเอ๋ย เราจะพาไปดูทางด่วนด้วยกันพี่น้อง บัดนี้เนี่ย อันนี้คือทางด่วนนะตินนี่นะ ยังค่ะ เป็นเมืองหินเหิบ เมืองหยังเกาะ เมืองหินเหิบ ขณะนี้เราอยู่เมืองหินเหิบ ที่พี่ขาว แม่น เมืองหินเหิบ ชื่อเมืองมันมาเป็นตาตกใจให้กว่า ต้องอ่านดีๆ นะ เออ หินเหิบ เมืองหินเหิบ ทีนี้เราก็จะขึ้นทางด่วนใช่ไหมพี่ขาว แม่น ทางด่วนโอ้ บัดนี้ก็ บัดนี้เอากะอีกขึ้นทางด่วนเด้อพี่น้อง ทางด่วนลาว บ่แม่นธรรมดาเด้อ อย่าสิมาประมาทเด้อ มีฮอดทางด่วนเด้อ ขอบอก ผมมองเข้าจากหานอยู่ เออ นี่บัด เนี่ย ทางด่วนแล้วติ แม่น เข้าทางด่วนแล้วติเนี่ย ทางด่วน ทางด่วนไปเสียเงินได้นะ เนี่ย เสียเงินทางออก ไปเสียเงินตรงทางออก โอ้ ให้นะ บ่เคยขึ้นทางด่วนนะ เป็นทางเดิม 5 ชั่วโมงที่ไปเนี่ย โอ้ อันนี้เป็นทางแต่เก่าแต่กี้ แต่เก่าแต่กี้ คันไปทางนี้ แม่น 5 ชั่วโมง 5 ชั่วโมง แต่ว่าคันเอาไปทางด่วนนี่จักชั่วโมง ไม่ถึงชั่วโมง คันไปเวียงจันทน์ โอ้ ชั่วโมงนิดๆ คันผ่านทางด่วนนี่บ่ฮอดชั่วโมงเนาะ 100 กิโล วันนี้ 100 กิโล ทางด่วนไปฮอด ได้ฮอดวังเวียงเลยบ่ สุดที่วังเวียง ขณะนี้เรากำลังจะผ่านทางด่วนเด้อ ทางด่วนเด้อ ทางด่วนเด้อ ทางด่วน นี่พี่น้อง ทางด่วน เออ ทางด่วน โอ้ย เจ้าหน้าที่น่ะเนาะ เห็น โอ้ย ทุนประเทศจีนที่เป็นตัวจีนแท้